하택 한 채 이아영 살인문 닫히자 반달 뜬 마을 박릉쿨 넘실름실 기어오른 지붕 위에 하얀 바꽃 사르르 눈뜨고 있다 구멍 뚫린 담벼락에 바람이 스쳐 가던 날 떠오르는 해속에서 별을 찾던 가슴에 초가 한 채 불타고 있다 소방차가 와도 끄지 못하는 것은 바다보다 산을 더 좋아했던 탓일까 사막을 걷다 보면 초운도 오아시스도 만날 수 있겠지 구멍 없는 피리를 불어나 볼거나 호를 타오르는 불길 속을 비신해 월악산 하늘째를 넘고 또 넘는다 잔뜩 지푸른 칠으로 오설길 솔렘이 콧속을 간지르는데 그 불은 여태껏 꺼질 줄 모른다 불은 여태껏 꺼질 줄 모른다 주님의 입술을 보낸다 불은 여태껏 꺼질 줄 모른다 예를 들어 그 불은 여태껏 꺼질 줄 모른다 아멘 아멘